สิไตเทสิไตทอมาตุมดักไรไตเนฮะกาฮะไกนาไตกูโกโอนาโอนาตอนนั้นก็มานาสันสกรีนออร์เวลครีมไทป์ก็วินเทอร์นะตรงนั้นดรายสกินตาเวลครีมซีซันออฟไฮปะก็สมัยนี้คนเนี่ยแมคอัพต้องตรงไหนตาสกินโปรเทคชั่นจะหันมาพัฒนาต้องระคายที่สกินโซเฟ่ปะก็ที่สมัยนี้มาที่ดรอปอาหุ่นว่า sina kamahto ga kana founder sando tai pa matan ta hena so ko ina sap pa hen ni ba ko atu ga pe skin da su yang nakap na ba ki ko no lai ra doi atu ga dry skin mo ta su atu ki mati chana ra ni sina founder sando tai pa matan da su ta na pa ga lai mayam ngasi ti gaming apps ma ki matan ga kari gumba khara hajari interest lai bi ta ba tar ga su samjam biu kari su kal pe lai te masida paisa tha da ga da ban na te invest taw bi ga da ban na te ai di ba apps asida iphone ama win taw ba ya ba ki khodong sa ba pi jari adu khak ta na ta na bonus ma yam ama win taw ba ya ba ki khodong sa ba pi jari masi sign up hack taw ba ga lupa sangwa ge sign up bonus oina phangani hai di ba apps asigi maming z win kau jai hai di ba z win asida 53 spin phangani ba frida nangonda umba ya baki aduga best party igi promo code jani khurai hari ba si season ba taraka di 53 spin dagi 10 free spin sungcho choi dana phangani habedi double time hai tare aduna nangonda reward extra malam ama phangani ba paisa deposit tau dabi da aduna handak sahi gi ipl asida predict tau raga nangse bonus 8 crore rupees phangba yareba aduna hariba promotion ase eligible oineba kitamakta sport event da predict tawba mathautar win tawba aduga point do yami khai nangi leader bota kakhala kani leader bota kakhala igai nangi chance phangani habedi bonus to hengala kani aduga hata khodingi winner lakto kani ba aduga grand bonanza kauba asauba amasu bonus oina lasta phangani ba aduna winner se aigi pin comment ta thamjara bani mayam pin comment adu da ki sign up tok sam biro mayam jeni khurai ha ba promo ko se hap sam biro mayam bonus phang biro start winning now paina makeup to loira kan ta kai no ma se thot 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 lau ba ma le cho cho lau ba ma le ka hai to ya tai ko dry way da ba hai ta recommendation da tai loira kan ta dry way tri se kai marang ge no ha ka na sumai na oil shimmer kwa sugum ma ji phaja na ta gi yo ba skin gi la ma ta night serum atu kum ma na te ko night ti bi bi serum skin gi tai na ba du ka makeup tau tri na ta tai na ba oil serum ji ka khya nai ko yan tai ko sina sut na ta ki makeup tau ram dai ta tai na ba oil serum kwa si gi sina best oil hai ba tai ba kan kwa apai nan nahan na so hagre ko m a m a n d man si ki ko no si orange color ne ba kra yo ni ko ni kha gi si ki pen ya ha na pa sa pa ni na ta kwa mahin karam ba di mahin jaga tu ta tai bi wa ha yan tai ko thana mahin jaga tu ta si apply tau bi wa ko orange color na kwa yan dai ko ye si ge kansila ko si foundation di tai kari ko atu ka paina mit ki sau si atu nam ha la ge ivory color tu na ko shadow tai ge ta pa area si tau bi ro ko tai bi ro pa na ham da brown color tu na light brown tu na hau ba ni ba ko pichum ya pa gi angan ji sumana ya ba ma ko am sa thare ye ka no ba ko straight ko hello ba si ma ko si yan ge straight ko hello ko sumana ya am sa chan da ti mi ma sak to li sa le chi ja le ha ba ko
ปิชุมจิสมัยสัทธราก็ปันดารักตาดีอควยนั้นมีนักศักดิ์สิทธิ์อิสระปะและจิตจิตละปะได้เป็นตัวอดุนะกรรมไม่ต้องการให้กันดาควยนั้นแยกออกมาตั้งตาอย่างเกสเตรทเวนับกว่าสิบีมาคายเองกันสิบเอ็ดที่เราละอากาสมัยนั้นละอากามาเกี่ยงกันสิบเอ็ดที่สมัยสมดับอยู่กว่าอดุบันมาทักเสียพักองนั้นสลับปะอควยนั้นเสียตัวไต่ตรึงไงตาสิขรายามนะเอ็นะไปเอาหัวตัดเสียตัวไต่ตะกี้มาป่าเสียกว่าเจ้าตัวไต่ตึงไงตาการสิ่งนั้นประกันนะไอปุรีไอปุรีกว่าไอหนูเห็นนั่งเอาปนะฮันนับมิดกี่เอริยาตาไต่ยอบกันไอนั่นนะไอนั่นไต่ก็ตัวริบะไอเสือตัวเห็นนั่งไม่เอ็กเซมนะบ่กว่าเห็นนั่งไลท์ไว้บ่กันละงูบ่กว่าเห็นนั่งไวท์ไว้บ่กันละตัวนั้นการสิ่งรู้ไอชูไวท์ไว้บ่สินะฮันนับไต่ยอบกว่าอามามันนั่นไต่ริกันดัดีไอยี่กันละตัวเห็นนั่นเห็นนั่นสุนทรีโกชินีบ่กว่ากุมบักละทัดโดยยังไม่ดันนวยดาพรเมียละไล่กันก็พรเมียละไล่กันก็ใช้จะไปปวดนั่นแหละฉันยังดีไม่ดับคาราเฮนดิปโอเอกะมุกวัตตาวิตายันได้ก็ฮันน่าบราวน์ดิปโอเอกะเร่ฮันแต่เอ็กต้าดิปคาลาแบล็คเอ็กต้าตากบราวน์ตาวันก็พอฮาสตาขัดตั้งดิปโอเอกะมาตาวันนักการให้เช็คสเต็ปตัวการนั้นสั่งอันนะเฮียมนักการทำมาดีมารีเฟล็กซ์ในตัวลบมาตั้งมาดีคนตัวสั่งอันนั้นอุปนิสัยกว่าอย่างต่างๆบางแต่แต่ฉันก็ว่าตัวถึงนัดเดียบอะสเต็ปไปสเต็ปห้ามมาทำกราวน์อุดิวเราไม่กราวน์แต่ไอ้ที่ตัวขังไปขังกระโบยเนี่ยเป็นไรที่เสียอย่างต่างๆสเต็ปตัวที่ตัวเดียวยาเดียบอะกราวน์สกินโทนออเรนจ์ไอ้ที่เป็นสิ่งที่ตัวเดียวยาเดียบอะทุกคนที่ดูแลตัวเนี่ยกว่าที่สุดมาใส่กิฟต์โฟโต้ตั้งแคมราตาอันนี้ก็นัดเอาไปมาทำอะไรที่โอ้ยมาทำนี่ประตูยันดาฟรามาใส่กิฟต์นูตกันแล้วถ้าอีกรอบมาดูกันก็ใส่กิฟต์ยาวตัวนับป้านะเจ้าที่ตามอีกไอ้เพื่อนนักไปเรียนก็นะดีจุยกว่าดราม่าคลาริกีดีจุยตั้มบักที่เปลี่ยนตัวได้ตัวบอกว่าไม่เนี่ยโปรเฟชชั่นแนลเนี่ยทั้งหมดตัวรากันที่สากิยูสตัวรากันที่ดราม่าคลาริกีดีจุยแอนด์ไครโลนกีแอนด์
วันนั้นผมไม่ได้เห็นสวรรค์ชัดๆแต่ผมไม่ตกด่านั่นตาปลาไม่น่าตาหวัดตัวชนะก็อาจจะมีโจมันตาหวัดหายเจ้าหลานนี่ครับว่าตัวยาวปากก็จะมุดถกแค่เลยกันท่าที่ตาถล่มตาไอทีเดียวเขาบัตรสีกินนิยมดราม่ากันแล้วนุ่งอะไรสินะกันนะกันนักสอบไว้แบบว่าดีตัวเองสินะนุ่งอะไรสิยันไต่ว่าคอนเสิร์ตที่ที่จะไปเอริยานทำไมว่านั่งข้างกันเองเลยไอ้กันเนาะเซมินานะตลอดเซียมก็เซียมก็คอนโทรลปีก็จะไปเอเรียแค่ข้างเองว่าแกนไทยก็ซีฟแลนด์เต้ากระดาษประมาณนั้นซีฟมาค้าทำแบบซีฟมาค้าทำแบบสายน้ำได้แบบสายซิ่งนะครับแต่ก็วัดเช็คกันแบบต้องโทรกันหรอกว่าซีฟยี่ขนาดซีฟว่าดับเบิ้ลซิ่งถ้าอีกซีฟก็ซีฟก็ตายดับเบิ้ลซิ่งเนี่ยก็แกนได้แบบนี้อย่างเช่นให้กับก对了，你看啦，马斯卡戴着对了，是的 ，last time 马斯卡啊，这个 highlighter 写到不过 ，highlighter， 该弄的可能弄几把口红在口袋，偶尔把它给它呢，把哈巴布马通达 ，always time。เรียกวินโดรีตอรันปาริตัสกว่าไก่นตปาปมาตุนเดินไปปายำมดวิโตไซต์ตมิช่างกับพนักงานตลอดเวลาแต่ปาทุกที่ตัวกว่าฮามันนึกเสียใจเหรอแกตุกัสีฮับปากเกอร์ไอ้แกปันตะเต้าแกตุกตุกนี่แหละต้องไอเดียมาที่แกท่านจะต้องงานจะห้ามอะไรกันมันโดนจะให้ฉันโดนจะให้เกลียดไอ้ตองแซ่โดนตัวกับไม่ตัวฉันเล่นอะไรก็ได้แต่ไม่ให้กลับมาสู้กันอาดูกันลาสต์แอปฟินิชชิ่งสเปรย์กว่าลาสต์แอปพิกซ์สเปรย์สินะเนี่ยแต่ไหนต้องเก็บกันดาวไปนะอันนี้ปาวเดอร์กุมบ้าไก่กุมบ้าฮักกระสูว้าวแล้วได้ก็ดูไม่พิกซ์นะแต่โอชันฮันกระกันดาแมคอัพซีสามดาร์กเดบกว่าแมคอัพซีเอ็กต์ตับพามินเองคนอกันดีนะแต่กว่ามาทำครามานะภาษาละกันทำมาแล้วออยลี่ออยล์ปอยลี่คนอสามดูฮันดานบ้าให้ดาร์กกว่าพิกซ์สเปรย์สินะแม่ก็พกเตะให้ประมาณนั้นเองมานะมาทำภารกิจทับซะแล้วก็แอบชอบต้องแล้วก็ทำแม่บอกว่าเพจสเปรย์นะชุมนมาสกราตุนที่มีคาไตปะตะมาใช้ที่มากีขนมตัวสาวกับนี่นะก๋วยเตี๋ยวไตเตชังกีบอกว่าแม่กับตัวมาสนานเกล้ามาตุงดาอาตุนาลาวร์มาสกราปีเอสกีตุนซีซันนับไปยังก็ยังเบสโอยนุ่งไอวัตถุกรุ๊ปอยอาตุนาไตปะตะสูมาปังมวยตะปนี่นะมากีขนมซีใส่ทุกตะบ้าให้ตาเล็กว่ายังลิควิดโอเรเบติบักปนใส่ทุกปานนัทรามิดขับปะตะก๋วยเตี๋ยวไตกีไปยาวเว็บกว่าอาตุนามาสคราบอลลูมาสคราซีเซนอะไรก็ไอเบียสวยกว่าบอลลูมาสคราดีโอลอยสตันเบียสวยในหลักกันเนี่ยบางมากีก็โน้เซ่มาฮีวยในโอเอกลอยตะกว่าอาตุก้าพยในเฮนนาบ
volume hai na ja hong ja rati atu ki mathakta volume mas kra ki mathakta fiber ta na taupa white color ki ka no mai lai ja ne ba atu hana taira ka matung da black mas kra tu tai ga to ne ba ko atu ta ti hai na thakal aga volume de hai na ja me ba ko atu di khang ye ko evening gown white evening gown makeup si liquid foundation kar mai ne season ka mai ta wi hai ka dunia ba ko liquid foundation jina akhoi ki skin da tai ba matam da taba taba ra ka ma ki skin du mai ek seng na lai ha ba ko skin problem nai ba ha ki pigmentation and hayung ma ti dark circle lai ra ka ti akhoi na adu ki mathak ta orange color ki foundation jina ha na apply da ba ni ha ba ko with paste concealer liquid concealer na taba paste concealer ai na sa ha ki ra ko best concealer to na khatam skin problem like to hana maintain ta hoba apply ta hoba kwa atu matung ta liquid foundation na tum tau piro ba kwa atu ke any skin to kan ta problem nai tare haire ke ti apna liquid foundation tu khatam apply phasa na tau piro ma ke skin to ta sana ba ai roi hai kre ko te na ko ta belina atu tu tu sikits na white skin tone ba kwa adagi apple pie adagi amana to size sina 22 number ne ba kwa kya ta ba apple pie and size udagi ni ko sina 22 number ne ba kwa belina pena kota adagi short bit kale ni moi ki sare sina ba kono ai pori ki da ki sho tom lai ka ne kwa makha makha loi lai ka ni kwa na sana sana ba yen ka sizen na ba kwa yo ke phom ni ki ada sidan noi dai ne ke phang de san de sidan noi ha da pho ga chai ko le piro ta ya re ko tu di e pinin wai ka on ya re ko hai da tra nang hai da tra hai kra ni ko se ni mang da bo mang mo da no yo hai mo jan ba ga se fazer hai ya rekwa isna hele